ชีวิตก็เวียนวนอยู่อันเก่าๆ ล่ะ หาอยู่หากิน บางคนบ่ฮู้จักการให้ทาน บ่ฮู้จักบุญ บ่ฮู้จักศีล บ่ฮู้จักธรรม บ่ฮู้จักธรรมะ บ่จักความจริงของชีวิต แต่ละมื้อแต่ละเว็นมา ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ ขมุกขมุมอยู่เฉพาะการหาอยู่หากิน เลี้ยงครอบครัวเจ้าของเอง เฮ็ดธุรกิจก็ในธุรกิจครอบครัว ในธุรกิจเครือญาติพี่น้อง ใส่ใจแต่แนวจั่งซั้นแหละ ได้ขาดทุนกำไรต่อสู้กัน เรื่องเอาเปรียบ เรื่องโกง ซอยกัน เรื่องบริษัทนั่นบริษัทนี่เอาเปรียบ หาวิธีมาต่อสู้กัน วนแต่อยู่หาอยู่หากินนะ บ่ฮู้จักการทำบุญ แต่ว่าทำบุญก็บ่ได้ฮู้จักบุญอีก นานๆ มีทีหนึ่งก็ไปขอเอาอยู่ซั่น ตะพึดตะพือ บ่มีหยัง แต่ละคนเกิดมากะหาประโยชน์บ่ได้ บ่มีประโยชน์ต่อผู้อื่นนะ เอาประโยชน์เฉพาะส่วนตัว เรียกว่าเห็นแก่ตัวเต็มๆ โดยบ่ได้ฮู้จักว่าตัวเองเห็นแก่ตัว ก็มีคำอ้าง ก็บ่เฮ็ดก็บ่ได้กิน ไผสิมาหาเลี้ยง หานี่สารพัดเด้ เนาะ หมุนวนแต่อยู่ในธุรกิจในครอบครัว ธุรกิจในตระกูล ตระกูลพ่อ ตระกูลแม่ ธุรกิจในเครือญาตินะ สารพัด วนอยู่อันเก่านั่นแหละ แต่ว่าอันขาดทุนแน่ ฝันร้ายแน่ ไปสะเดาะเคราะห์สะเดาะแคระ ย้านเจ้าของบ่สบาย เห็นบ่ ย้านเจ้าของบ่สบาย ย้านเจ้าของมีเคราะห์ ย้านเจ้าของเป็นโทษ ย้านเจ้าของขาดทุน แต่ละมื้อแต่ละเว็น บ่สนใจที่สิสละความเห็นแก่ตัว บ่ฮู้จักเด้ นี่แหละคือชีวิตจริง ความจริง ถ้าเว้าเรื่องศาสนาก็บ่ได้ฮู้จักว่าเพิ่นสอนหยังดอก เพิ่นสอนธรรมะเด้ ศาสนา เพิ่นสอนความจริงของชีวิตเจ้าของเอง เพิ่นสอนความจริงของความเกิดมาเป็นทุกข์แบบใด เป็นทุกข์เพราะว่าพวกเจ้าหาอยู่หากินขมุกขมุม บ่ฮู้จักการแบ่งปัน บ่จักเมตตากรุณามุทิตาอุเบกขา บ่จักเอื้อเฟื้อเผื่อแผ่ บ่ฮู้จักเจ็บ บ่ฮู้จักปวด บ่ฮู้จักตาย นี่คือเด้นะเพิ่นสอนนะ บ่ฮู้จักว่าหลังจากตายแล้ว ชีวะจิตวิญญาณนั่นสิไปเกิดสู่ภพภูมิใดบ่ฮู้ ฮู้ขมุกขมุมเอาอยู่ในเฮือนเจ้าของน่ะ ในผัว ในเมีย ในลูก ในหลาน ถ้ามีลูกน้อยก็ไปส่งลูกน้อยเรียนหนังสือจั่งซั้นจั่งซี้ เฮ็ดอยู่ว่าส่ำนั้น บางคนก็ตายไป ตกนรกหมกไหม้ไป เปรตไป เดรัจฉานไป ที่สิให้ถึงสวรรค์นี่ มันบ่อยากมีเด้ ที่ว่าไปสวรรค์ชั้นนั้นชั้นนี้ ถ้าผู้ใดตายว่าไปสวรรค์แล้ว ว่าเด้ เนาะ เบิ่งการกระทำในชีวิตปัจจุบันเนี่ย มันสิไปสวรรค์หม่องใด ตื่นขึ้นบ่ได้เคยคิดดอก ว่าสิจาคะสละออกเป็นทานโดยบ่หวังสิ่งใดตอบแทน ถ้าว่าไปให้ทานใส่บาตรแหน่ ใส่ซองกฐินผ้าป่าแหน่ สร้างนั่นสร้างนี่ขึ้นมาร่วมนำเขาแหน่ ก็ขอเอาว่าซั่น บ่จักบุญเด้ บ่จักธรรมะ บ่จักความจริง บุญคือหยัง คือความสงบเย็นภายในจิตใจตัวเอง บุญคือความบ่กังวลในความอยากได้ดี อยากมี อยากเป็นหยัง บัดนี้บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการสวดมนต์ บุญอันเกิดจากการตั้งใจรักษาศีล คือการไม่คิดทำร้ายเบียดเบียนผู้อื่น บุญอันเกิดจากทำจิตให้ตั้งมั่น บ่ฮู้จัก บ่ฮู้จัก แน่นอนอยู่แล้ว ถ้าบ่มาฟังแนวนี้